హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ డానీ వండర్స్. ఇవాళ మన వీడియో వచ్చేసరికి బోట్ ఇయర్బడ్స్, దాని మోడల్ వచ్చేసరికి బోట్ 141 ANC నాయిస్ క్యాన్సిలేషన్. అయితే బెస్ట్ ఫ్యూచర్ అని చెప్పుకోవచ్చు దీంట్లో. అండ్ ఇది వచ్చేసరికి నాకు దసరా ఆఫర్లో అయితే తీసుకోవడం జరిగింది. ప్రైస్ డిఫరెన్స్ అయితే తెలుస్తుంది నార్మల్ డేస్లో అండ్ సేల్స్ డేస్లో. అండ్ లెట్స్ సీ ద అన్బాక్సింగ్ వీడియో ఫస్ట్. ఈ బోట్లో చూసుకుంటే 3 కలర్స్ అయితే ఇవ్వడం జరిగింది. ఒకటి వైట్, బ్లాక్ అండ్ గ్రీన్ కలర్ అయితే ఇచ్చారు. నేనైతే వైట్ కలర్ అయితే ఆర్డర్ ప్లేస్ చేశాను. ఈ బాక్స్ మీద చూసుకుంటే మనకి 5990 అయితే ప్రైస్ ఇచ్చారు, బట్ అంత అయితే పడదు. అండ్ ఇది వచ్చేసరికి 4 మైక్స్ అయితే ప్రొవైడ్ చేశారు. ఇయర్బడ్కి వచ్చి 2 ఉన్నాయి, కాబట్టి మనం ఏం మాట్లాడినా కానీ క్లియర్గా అయితే వినిపిస్తుంది. లెట్స్ సీ. 10 మినిట్స్ ఛార్జ్కి 150 మినిట్స్ ప్లేబ్యాక్ అయితే రావటం అని చెప్తున్నారు. అండ్ మనం బాక్స్ చూసుకున్నట్లయితే ఈసారి కొత్తగా మ్యాగ్నెట్తో అయితే ప్రొవైడ్ చేశారు. అండ్ మనం బాక్స్ ఓపెన్ చేయగానే ఇయర్బడ్స్ అయితే నీట్గా ప్యాకింగ్తో అయితే వచ్చేసినాయి. ఇవైతే ఎంతో నీట్గా, సాఫ్ట్గా, షైనీగా అయితే ప్రొవైడ్ చేశారు. అండ్ మధ్యలో వచ్చేసరికి స్టెయిన్లెస్ స్టీల్ డిజైన్ అయితే ఉంది. అండ్ మధ్యలో వైట్ కలర్ లైట్ బ్లింక్ అవుతూ ఉంది. అండ్ మనకి యాక్సెసరీ బాక్స్లో అయితే టైప్ సి ఛార్జర్ అండ్ ఇయర్బడ్స్ మనకి డిఫరెంట్ సైజెస్లో ప్రొవైడ్ చేశారు. ఒకటి వచ్చేసరికి స్మాల్ అండ్ ఇంకోటి వచ్చేసరికి బిగ్. అండ్ మనకి తెలిసిందే, ఇంకోటి వచ్చేసరికి యూజర్ మాన్యువల్ అండ్ వారంటీ కార్డ్ అండ్ ఆల్సో క్యాటలాగ్స్ అయితే ప్రొవైడ్ చేశారు. చూసినట్లయితే బోట్ స్టిక్కర్ అయితే ప్రొవైడ్ చేశారు. అది మనం స్టిక్ చేసుకోవడానికి అయితే ఉపయోగపడుతుంది. అండ్ మనం బాక్స్ చూసుకున్నట్లయితే ఈ విధంగా ఉంది. కింద అయితే మనకి ఛార్జింగ్ పోర్ట్ అయితే ఇచ్చారు. అండ్ లోపల వచ్చేసరికి ఇయర్బడ్స్ 2 బ్లూ కలర్ స్టిక్కర్ ప్రొవైడ్ చేశారు. మనకి బాక్స్లో ఇవైతే ప్రొవైడ్ చేశారు. నేను నెక్స్ట్ పార్ట్ 2 వీడియో వచ్చేసరికి దాని క్వాలిటీ అండ్ యూసేజ్ గురించి చెప్తాను. ఈ వీడియో కనుక నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ డానీ వండర్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.